Hey, good morning everyone. आज हम 8th class second lesson राजा बदल गया। राजा किस तरह बदल गया, राजा के जीवन में एक लड़का किस तरह परिवर्तन लाया, इसके बारे में आज हम जानेंगे। ओके, ई रोज मनम राजलो मार्पु रावडानिकि गल कारणम एंटिदि, राजलो मार्पु रावडानिकि एवरु कारणम अने दानि गुरिंचि तेलुसुकुंदाम। सो निन्नटि क्लास वरकु मनं एक्कडि वरकु तेलुसुकुन्नामो, अब्बायिकि बंगार नाणं दोरुकुतुंदि, दान्नि तनु तन दग्गर उंचुकोदल्चुकोलेदु, दोरिकिंदि काबट्टि एवरिकैना इव्वनो लेनो पडेयनो लेनो एं चेयालनो अर्थं कादु सरे अनि अलागे आ बंगार नाणं तीसुकोनि अडवि मार्गान वेल्तू उंटाडु। वेल्तू उन्नप्पुडु अक्कड आयनकु दारिलो एवरु कनिपिंचारु, साधु महाराज कनिपिंचाडु। सो इक्कडि नुंचि चूद्दां। राजेश ने जब वहां सिक्का साधु को दिया तो सोने के सिक्के को देकर साधु ने आश्चर्य से कहा, बेटा यह सिक्का हमारे जैसे साधुओं के लिए नहीं है, इसे तो किसी गरीब को दे दो ताकि वहां पेट भर सके। साधु एमंटाडु, ई बंगार नाणं मालांटि वाळ्ळकु पनि चेयदु, एंदुकंटे मेमु अडवुलो दोरికే దుంపలు ఆకురలు అవి ఉంటాయి చూడండి, వాటిని తిని జీవనాన్ని కొనసాగిస్తాము, మిగిలిన సమయంలోనే వాళ్ళు తపస్సు చేసుకుంటూ ఉంటారు, కాబట్టి వాళ్ళకి బంగారు నాణంతో అవసరం లేదు। కానీ ఈ బంగారు నాణం యొక్క అవసరం ఎవరికి ఉంటుంది, పేదవారికి ఉంటుంది। కాబట్టి ఈ బంగారు నాణాన్ని నువ్వు పేదవారికి కనుక ఎవరికైనా పేదవారికి ఇచ్చినట్లయితే ఆ బంగారు నాణంతో ఆ పేదవారి యొక్క కుటుంబం అంటే ఒక కుటుంబం కడుపు నిండా ఆహారాన్ని భుజించగలరు, వారు ఒక రోజు గానివ్వండి ఒక నెల గానివ్వండి సంతోషంగా గడపగలుగుతారు। కాబట్టి ఈ బంగారు నాణాన్ని నువ్వు ఎవరైనా పేదవారికి ఇవ్వు అనేసి సాధు మహారాజు చెప్తారు। साधु की बात मानकर राजेश आगे चला तो उसने देखा कि किसी राजा की सेना चली जा रही है। साधु माट विन तरह राजेश सरे साधु गारु चेप्पिनट्टु स्क्रीन वस्तलेदु अंदरिकी कनिपिस्तलेदना, स्क्रीन कनिपिस्तुंदि हैंड रेज चेयंडि, एंत मंदिकि स्क्रीन कनिपिस्तुंदि, ओके सो अंदर की कंपिस्तुंदंट, एवरकैना कंपिंचकपोते अदी मी दग्गर सिग्नल्स प्रॉब्लम उंडोच्चु। ओके सो साधु माट विनी आ राजेश मुंदुकु नडुस्तू उंटाडन्नमाट, अंटे मुंदुकु वेल्तू उन्नाडु। उस्ने देखा कि किसी राजा की सेना चली जा रही है, पूर्वकालंलो जरिगिन कथ कदा इदि। सो पूर्वकालंलो राजुलु उंडेवारु कदा, सो अला राजेश ముందుకు వెళ్తూ ఉండగా అతనికి దూరం నుండి ఒక రాజుగారి సైన్యము రాజుగారు కనిపించారు। ఇతనీ బడీ సేనా కో దేఖనే దేఖకర్ వహా సోచనే లగా కి జరూర్ కోయి బాత్ రహీ హోగీ జో రాజా అప్ని సేనా లియే జా రహీ హే। ఆ సేనాని అంటే సేనా అంటే సైన్యం, రాజుగారి యొక్క సైన్యాన్ని చూసి ఆ राजेश आलोचिस्तुन्नाडंटे एदैना ओक गोप्प विषयं उंडि उंडवच्चु, अंदुके राजुगारु इंत पेद्द सैन्यान्नि तीसुकोनि वेल्तुन्नारनेसि राजेश अनुकुंटाडन्नमाट। अंटे वाळ्ळु एंदुकु वेल्तुन्नारनेदि राजेशकु तेलियदु, कानी राजेश ऊहिस्तुन्नाडु। एमनि ऊहिंचुकुंटुन्नाडु, अक्कड एदो पेद्द विषयं उंदि काबट्टि राजुगारु सैन्यान्नि तीसुकोनि वेल्तुन्नारनेसि अनुकुंटुन्नाडु। उसने एक सैनिक से पूछा, भाई आपको राजा इतनी बड़ी सेना लिए कहाँ जा रहे हैं। अतनु आ सैनिकुललो वद्दक वेली आ सैनिकुल वद्दक वेली ओक सैनिक नी अंटे ओक सैनिकुनि पिलिचि अडुगुतुन्नाडन्नमाट, मी राजुगारु इंत पेद्द सैन्यान्नि तीसुकोनि एक्कडिकि वेल्तुन्नारु अनेसि अडुगुतुन्नाडु। असलु आ सैनिकुलनु अडगडानिकि गल कारणं एंटंटे मनकि इक्कड साधु महाराज एमनि चेप्पारु, ఎవరైనా నీకు పేదవారు కనిపిస్తే వారికి బంగారు నాణం ఇవ్వమని సాధు గారు చెప్పారు, కానీ పేదవారు ఎలా ఉంటారో ఆ అబ్బాయికి తెలియదు, కాబట్టి అబ్బాయి ఆలోచిస్తున్నాడు అన్నమాట, అక్కడ అంత పెద్ద సైన్యం వెళ్తున్నారు కాబట్టి సో అక్కడ ఎవరైనా పేదవారు ఉండవచ్చు, వారికి బంగారు నాణం అవసరం ఉండవచ్చు అని అనుకొని
అక్కడ వెళ్లి ఆ సైన్యాన్ని అడుగుతున్నారు అన్నమాట ఇంత పెద్ద సైన్యాన్ని తీసుకొని రాజుగారు ఎక్కడికి వెళ్తున్నారని ये हमारा राजा शूर सिंह है जो पड़ोसी देश पर आक्रमण कर उसे लूटने जा रहा है एवरू मा राज पेरेंटी चपंडी राज पेरेंटी राज पेरु शूर सिंह राज पेरेंटी शूर सिंह राजा ఈ రాజుగారు ఎటు వెళ్తున్నారంట పరాయి రాజ్యం పొరుగు దేశం అంటే పడోసి రాజు అంటే పొరుగు రాజ్యాన్ని ఆక్రమించుకోవడం కోసం వారు వెళ్తున్నారు అంటే రాజు దగ్గర మరి ధనానికి డబ్బుకి ఏమన్నా కొరుతుందంటారా ఉన్నదంటారా మరి రాజుగారు పక్క రాజ్యాన్ని దోచుకోవడం కోసం ఎందుకు వెళ్తున్నారు అంటే ఆక్రమించుకోవడం అంటే దోచుకోవడమే కదా అవునా ఉస్నే జవాబ్ దియా రాజేష్ ఉస్నే జవాబ్ దియా రాజేష్ రాజా కే పాస్ గయా సోనె కా సిక్కా ఉన్కి ఓర్ బడాతే హువే కహా లీజియే మహారాజ్ ఆప్ ఇసే రక్ లీజియే సో సైనికుడు ఏమని చెప్పాడు మా రాజుగారు పొరుగు దేశం పైన దాడి అంటే ఆక్రమణ చేయడానికి యుద్ధానికి వెళ్తున్నాము అని సైనికుడు చెప్పగానే వెంటనే రాజేష్ ఆ రాజు దగ్గరికి వెళ్ళాడు రాజు దగ్గరికి వెళ్లి ఏం చేసాడు ఆ బంగారు నాణెం ఉంటుంది కదా ఆ బంగారు నాణెం తీసుకొని ఇక్కడ చూడండి ఈ పిక్చర్ రాజుగారికి ఇస్తున్నాడు అన్నమాట ఇప్పుడు క్వశ్చన్స్ మీకు ఉంటాయి సో आंसर इवानी नीन अड़गे क्वेश्चन के आंसर इवानी मुदे हैंड रेजको एंतमंदते उतारो वारे मतम अड़ू उठा सो चल कॉन्फिडेंट अने ओके क्लास की 9 मेंबर्स वो ओके ओके रेडी मुदाबीर रेडी उन्ना फर्स्ट क्वेश्चन मुदाबीर राजेश दर राजेश बंगार नाण्यम राजगारी कदा मरी राजुगारु राजेश की एंदुकनी पेदवारुगा अनिपिंचारु చెప్పనని టీచర్ ఇంకోసారి చెప్పండి సాధు మహారాజ్ గారు ఏమన్నారంటే రాజేష్ కి మీకు ఎవరైతే పేదవారుగా కనిపిస్తారో వారికి బంగారు నాణ్యాన్ని ఇవ్వమని చెప్పారు సాధు మహారాజ్ సో అతనికి వెళ్తున్న దారిలో రాజుగారు కనిపించారు కదా రాజుగారు రాజు యొక్క సైన్యము సో అందులో నుంచి ఒక సైనికుడు ఏమని చెప్పాడు పరాయి అంటే పొరుగు రాజ్యాన్ని ఆక్రమించుకోవడం కోసం మా రాజుగారు వెళ్తున్నారని చెప్పారు అవునా సో వెళ్తున్నాము అని చెప్పినప్పుడు राजेश राज दी बंगार नाण्यम राज के अड़ सैनिक कदा लेदे राजुगार दर चाल धन डबू संपद उ कदा मरी वाटी आलोचक राजुगार पेदवारी कजुगारी की बंगार नाण्यम इवान गल कारण हेल्प టీచర్ నేను టీచర్ నేను టీచర్ క్లాస్ ఉంటే నేను ఆల్రెడీ చెప్పాను సో ఇది కరెక్ట్ ఆన్సర్ కాదు ఓకే ముదావిర్ చెప్పారు ఏమని చెప్పారంటే ఆ బంగారు నాణెము హెల్ప్ అవుతుందని వాళ్ళకి సో రాజుగారు అంత పెద్ద సైన్యాన్ని తీసుకొని వెళ్తున్నారు కదా రాజుగారికి హెల్ప్ అవుతుందని అది వాస్తవమేన ఫాజిల్ ఇంగ్లీష్ ఆగాను తోరమా ఫాజిల్ ఫాజిల్ చెప్పనన్న యా క్వశ్చన్ రిపీట్ చేయండి ఆల్రెడీ రిపీట్ చేశాను 2 టైమ్స్ రిపీట్ చేశాను అంటే అడిగేది వినడం లేదన్నమాట
ओके नेक्स्ट साइड जा చెప్పనా ఆ బంగారు నాణెము రాజు గారికి ఇవ్వడానికి గల కారణం టీచర్ అతను సైనికుడిని అడిగాడు టీచర్ రాజేష్ అది పక్క రాజ్యం అది పక్క రాజ్యం మీదకి వెళ్తున్నాం అని అయితే రాజుగారు అతనికి ఎందుకు పేదవాళ్ళకి కనిపించారంటే అది పక్క రాజ్యాన్ని ఆక్రమించుకోవడానికి వెళ్తున్నారు టీచర్ అందుకని అతను పేదవాళ్ళకి కనిపించాడు టీచర్ అందుకనే అది రాజేష్ రాజుగారికి ఇచ్చారు టీచర్ ఓకే పొరుగు రాజ్యాన్ని ఆక్రమించుకోవాలన్న ఆలోచన వచ్చింది కాబట్టి రాజేష్ రాజుగారికి ఆ బంగారు నాణ్యం ఇచ్చారని అంటున్నావు ఓకే నెక్స్ట్ ట్రై చేద్దాం పేదవాళ్ళ నెక్స్ట్ ఎవరున్నారు రెడీగా ఉండండి అందరూ కూడా శివాత్మిక శివాత్మిక నువ్వు చెప్పమ్మా నీ ఆలోచన ఏంటి రాజేష్ రాజుగారికి బంగారు నాణ్యం ఇవ్వడానికి గల కారణం ఏంటి వేరే రాజ్యానికి ఆక్రమించడానికి వెళ్తున్నారు ఇది ఆ బంగారు నాణ్యం తనకి ఇస్తే అతను అది కూడా తనకి సొంతం అవుతుంది కదా టీచర్ బంగారు నాణ్యం అతనికి ఇస్తే అతను బంగారు నాణ్యం అతను సొంతం అవుతుంది కదా టీచర్ ఓకే బంగారు నాణ్యం ఇచ్చేస్తే ఇంకా అతను పొరుగు రాజ్యం పైన దండెత్తడానికి వెళ్ళాడు అని నువ్వు అనుకుంటున్నావా అవును టీచర్ ఓకే నెక్స్ట్ శ్రీ దీక్షిత్ చెప్పనా టీచర్ ఇప్పుడు ఎవరన్నా టీచర్ ఎవరి దగ్గర డబ్బులు లేకపోతే కదా టీచర్ వేరే వాళ్ళ ఇంటికి ఇప్పుడు రాజు కూడా ఇతను ఏమనుకున్నా టీచర్ ఇప్పుడు అతను చెప్పాడు కదా టీచర్ రాజు ఇప్పుడు వేరే రాజ్యానికి వెళ్తుంది వాళ్ళని దోచుకోవడానికి అని అంటే ఇతను కూడా వీళ్ళ దగ్గర డబ్బులు లేవేమో వేరే రాజ్యం వెళ్ళి దోచుకుంటున్నారు అని చెప్పి కొంత ఇట్లా ఇస్తున్నారు టీచర్ డబ్బులు ఆగిపోతుందేమో అంటే అవి ఇచ్చారు టీచర్ గోల్డెన్ కాయిన్ చూద్దాం ఓకే మ్యూట్ చేసేసుకున్నానా శ్రీరామ్ టీచర్ చెప్పనా టీచర్ చెప్పు నీ ఆలోచన ఏంటి టీచర్ అతను ఎందుకు అతనిది కాదని టీచర్ బంగారు నాణ్యము రాజుగారికి ఇవ్వడానికి గల కారణం ఏమిటి టీచర్ అది అతనిది కాదు కాబట్టి టీచర్ ఓహో అంటే అతనిది కాదు కాబట్టి అతనికి ఇవ్వడం రాజుగారికి ఇవ్వడం వల్ల రాజుగారు అతని నిజాయితీని మెచ్చుకొని చాలా డబ్బును బహుమానంగా ఇస్తాడు అని అనుకుని రాజేష్ రాజుకి బంగారు నాణ్యం ఇస్తాడని ఓకే గుడ్ ఓకే శ్యామ్ లోహిత్ నీ ఒపీనియన్ ఏంటన్నా టీచర్ కరెక్టేనా ఎప్పుడైనా మనం ఏదైనా మంచి పని చేసామనుకోండి మనల్ని మెచ్చుకొని మన గిఫ్ట్ ఇస్తారు కదా అయితే మరి ఆ గిఫ్ట్ కోసం ఆశించి రాజుగారికి బహుమానంగా ఇవ్వాలని అనుకుంటాడా ఎస్ టీచర్ ఓకే సో ఇప్పుడు లాస్ట్ అండ్ ఫైనల్ గా మనకు ముస్కాన్ ఒక మంచి సమాధానం ఇస్తే చెప్తాం ఓకే ముస్కాన్ చెప్పమ్మా ఎందుకు ఇచ్చాడో చూద్దాం
बेटा बेटा मुझे क्यों देना चाहते हो? राजा ने आश्चर्य के साथ पूछा। राजगारी अर्थं कालेदु असलु एंदुकु नाकु बंगार नाण्यं इस्तुन्नावनि चाला आश्चर्यंगा राजेश अडुगुतुन्नाडु। अप्पुडु राजेश एमनिप्तडु चूडंडि, महाराज एक साधु ने कहा था कि जो सबसे गरीब दिखे उसे यह सिक्का देने दे देना। राजेश करुणा स्वर में बोला। करुणा अंटे एंटि? कोपंगाना? करुणा अंटे करुणास्वर अंटे एंटि? कोमलंगा अंटे। ओके चेप्पनाना श्री दीक्षित? करुणा अंटे टीचर काइंडली टीचर। ओके अंटे ओके रासावा? ओके सर म्यूट चेसेस्ता। ओके चाला दयगा अंटे जालिगा अंटे राजु दग्गर कोंचेम कोपंगा मात्लाडना राजुगारिकि कोपम वस्तुंदि कदा, अला काकुंडा चाला निदानंगा ఏమని వివరిస్తున్నాడు? నాకు దారిలో ఒక సాధు మహారాజు కనిపించారు, వారు ఎవరైతే నీకు చాలా పేదరికంగా కనిపిస్తూ ఉంటారో వారికి ఈ బంగారు నాణెం ఇవ్వమని నాకు సాధు మహారాజు చెప్పారు అనేసి చెప్తున్నారు అన్నమాట। మై రాజా హూ రాజా మై తుజే గరీబ్ లగ్తా హూ రాజా క్రోధ్ నే బోలా। రాజుగారికి కొంచెం అహంకారం ఎక్కువగానే ఉంటుంది కదా, సో రాజుకు కోపం వచ్చేసింది। క్రోధం అంటే ఏంటి? కోపం। కోపంతో ఏమంటున్నాడు? నేను రాజుని, నేను రాజుని, నేను నీకు పేదవారిలాగా అనిపిస్తున్నానా అనేసి రాజుగారు చాలా కోపంతో మాట్లాడుతున్నారు అన్నమాట। ఎందుకంటే రాజు అందరికీ బంగారు నాణాలను వరాలుగా ఇస్తూ ఉంటాడు, రాజు దగ్గర ఖజానా అనే ఉంటుంది అవునా, ఒక ఏమంటారు బండార అది ఒక ఖజానా గది ఉంటుందన్నమాట। సో అందులో బంగారము వెండి వజ్రాలు వజ్ర వైడూర్యాలు అన్ని కూడా రాజు దగ్గర చాలా ఉంటాయి। ఇన్ని నా దగ్గర ఉండగా నేను నీకు పేదవారిలాగా కనిపిస్తున్నా అనేసి రాజుగారు కోపంగా అంటారు, కోపంగా మాట్లాడుతున్నారు అన్నమాట। మహారాజ్ యది ఆప్ అమీర్ హోతే తో దూసరే దేశ్ కో లూట్నే కే లియే ఇత్ని బడా సేనా లేకర్ క్యూ జాతే। అప్పుడు అబ్బాయి అడుగుతున్నాడు, ఏమాత్రం భయపడకుండా ఎప్పుడైతే మనం మాట్లాడే మాటల్లో నిజాయితీగా మనం మాట్లాడతామో అప్పుడు మన స్వరంలో అంటే మన ఏదైతే మనం మాట్లాడతామో మన గొంతులో భయం అనేది ఉండదు। ఎప్పుడైతే మనం అబద్ధాలు ఆడుతూ ఉంటామో ఆ అబద్ధాన్ని తప్పించుకోవడం కోసం ఇంకా ఏంటి మనం అబద్ధాలు మాట్లాడుతున్నామని ఈజీగా అర్థమైపోతుంటుంది। సో ఈ అబ్బాయి కూడా ఇక్కడ నిజాయితీగా మాట్లాడుతున్నాడు, నాకు మీరు పేదవారిగా కనిపించడానికి గల కారణం ఏంటంటే మీ దగ్గర ధనము డబ్బు ధాన్యాగారము చాలా ఉన్నప్పటికీ మీరు పొరుగు రాజ్యాన్ని దోచుకోవడం కోసం ఎందుకు వెళ్తున్నారు? వెళ్ళడానికి గల కారణం ఏంటి అంటే మీ దగ్గర కావాల్సినంత ధన సంపద ఉండగా మీరు ఇంకా పక్క రాజ్యాన్ని కూడా ఆక్రమించుకోవాలని అనుకుంటున్నారంటే మీరు పేదవారే కదా అనేసి రాజుగారికి అంటున్నారన్నమాట। రాజేష్ అంటున్నాడు, వాస్తవమే కదా, రాజు దగ్గర చాలా ధనము డబ్బు సంపద ఉండగా అసలు యుద్ధానికి వెళ్ళడం వల్ల ఆ యుద్ధంలో ఎంతమంది ప్రాణ త్యాగాలు చేయాల్సి వస్తుంది అవునా, ఇందులో ఇక్కడి రాజ్యాన్ని రాజుకైనా హాని కలగవచ్చు అక్కడి రాజుకైనా హాని కలగవచ్చు, అన్నిటికన్నా ఎక్కువగా నష్టపోయేది ఎవరు యుద్ధంలో? సైనికులు అవునా। ఈ సైనికులు ఏ విధంగా నష్టపోతారు? కొంతమంది ప్రాణాలు కోల్పోతారు అవునా, ఇంకొంతమంది ఏమవుతారు కాళ్ళు చేతులు వికలాంగులు అయిపోతారు అన్నమాట। సో ఇంత మందిని బాధ పెట్టి పక్క రాజ్యాన్ని దోచుకోవాలని ఆలోచన వచ్చింది కాబట్టి నువ్వు అందరికన్నా పేదవాడివి అనేసి ఆ అబ్బాయి చాలా ధైర్యంగా సమాధానం ఇస్తున్నాడు। రాజేష్ కి బాత్ రాజాకి సమజ్మే ఆగాయి, రాజు రాజుగారికి రాజేష్ చెప్పిన మాటలు బాగా అర్థమైనాయి। ఏమని అర్థమైందంటే నా దగ్గర చాలా ధనము డబ్బు సంపద ఉన్నా గానీ నేను పక్క రాజ్యాన్ని ఆక్రమించుకోవాలనే ఆలోచన నా మనసులోకి వచ్చింది కాబట్టి నేను పేదవాడితో సమానము, ఎప్పుడైనా సరే మనము వేరే రాజ్యాన్ని ఆక్రమించుకోవాలి అనే ఆలోచన మనలో వచ్చిందంటే మనం స్వార్థపరులము, అంటే మన దగ్గర ఎన్ని ఉన్నా తృప్తి అనేది లేదు అన్నమాట। సో రాజుకు కూడా ధనము డబ్బు సంపద అన్ని ఉన్నా గానీ పరువు రాజ్యాన్ని ఆక్రమించుకోవాలనే ఆలోచన వచ్చింది, అంటే పొరుగు రాజ్యాన్ని ఆక్రమించుకోవడం అంటే ఏంటి, ఆ రాజ్యంలో ఉన్న సంపదని దోచుకోవడమే కదా అవునా కదా, పాయింట్ ఏనా శ్రీ దీక్షిత్? రాజ్యంలోని సంపదని దోచుకోవడమే కదా,
सो संपदने दोचुकोवडमंटे दोंगलिंचडमे कदा अदि तप्पु अनि राजुगारिकि अर्थमैंदि उनि अपनिका गल्तिका आसास हुआ अतनिकि राजेश कि सारी राजुकि तन तप्पु तेलुसुकुन्नाडु राजेश कि प्रशंसा करते हुए उन्होंने सेना को वापस लौटने का आदेश दिया। राजु तन तप्पुनु तेलुसुकोनी राजु योक्क सैन्यानी तिरिगि वारी राज्यानिकि वेल्लिपोवाल्सिंदिगा ఆదేశాన్ని ఇస్తాడు ఉజ్జిన్సే రాజాని అప్ని సంపతి జనతాకి సేవమే ఖర్చ్ కర్నా ఆరంభ కర్ దియా ఒక చిన్న పిల్లవాడు రాజు యొక్క తప్పుని చూయించినందుకు రాజు తన తప్పుని తెలుసుకొని అప్పటి నుండి రాజుగారు తన రాజ్యంలో తన దగ్గర ఉన్న సంపతి అంటే ఏంటి సంపదను ప్రజలకు సేవ చేయడంలో ఖర్చు పెట్టడం ప్రారంభించాడు ఓకే ఈ పాఠం యొక్క మీనింగ్స్ క్వశ్చన్ ఆన్సర్స్ రాయండి మీనింగ్స్ హార్డ్ వర్డ్స్ నోట్ చేయండి నెక్స్ట్ క్లాస్ లో మనము క్వశ్చన్ ఆన్సర్స్ గురించి డిస్కషన్ చేద్దాము టెక్స్ట్ బుక్ ఓకే ఓకే బై